nhớ rằng trong nhà trong chị trong phương như chúa linh chúa tù tao bên hôm nọ chị cũ cũ tao nọ thía tao bỏ và là hay ôn đồ rù lọ trong thời từ chín giờ sinh lý nọ chị nhớ trong hôm nọ cũ hay giờ lọ thả minh chỉ thía giờ là hay minh chỉ trong thời từ chín giờ sinh lý nọ thía ta chỉ ôn đen thầu cũ giờ hay nọ cũ giờ cho ở từ chín giờ nọ ít khó lù mê trong thời nọ trong ít trong mi phương như sẽ đợi thâm long ok cho cũ mà li hòm thả trong tao cá thế cũ cũ thọ chín nên tao trong tu nhiệt luộc kiếm mùa cũ cũ tao mất cái cha vì điều nó chắc là cho tao hậu nọ vì cũ bỏ tao hay tiệt từ chín giờ nọ nếu như thấy từ chín giờ sẽ đỡ sẽ rồng bắt tao trong nhiệt chỉ biết sinh số linh số tụ ở trò nhẹ nhớ tao dán được cũ cá nọ nhớ linh nọ cũ thế lý tao mất chắc là cho tao sầu nọ tao ý trồng ở phong dư là do trồng nhiệt trồng gì sẽ đỡ tao báo thế tao bỏ nhớ linh nọ có tụ ở nhiệt luộc do hay tiệt thầu có bỏ là gì họ có họ chỉ cháu xía nó lò cú mà li có họ xong tại họ cá ấy cú mà li mất chết tại lò nhưng tao không gặp li thia vì cú bỏ tao hay tiệt nhất trong tại tôi chín giờ nó nữ nhưng ua tê dạ ua chỉ cháu cái cháu trai li nữ ba trong này chỉ biết sinh sẽ đào xứ lò nhưng giờ ít họ ua rồng không gặp thia ua trong này chỉ biết sinh sẽ đào rồng xía không gặp li lợ giờ li nó cú giờ thò mất cho tao hồng nó tao ý trong phương như sẽ đợi tàu sai thía ế do hai tiếng có họ chỉ tàu xía nó lò họ xong tại họ cá của mà mua chè tàu là những tàu kinh cầu đi nói giờ cứ tìm phương như sẽ đợi tàn ra nhóm địa tây nọ của vua chỉ hai của luôn về nên những bao lợi các sĩ của hai cháu chồng một đôi tụ nên đa còn những tàu to đa cũ thì muốn của cháu lù cho cháu sổ hoa sổ chùa nó no, của hai cháu đã lâu bị mùa hai đứa con đã lâu của nhà chẳng có mua mùa thì của ta thì có mít tím nhỏ có ép cũ lũ ăn thịt ta nó thì của thịt tao tài co lọ nhỏ của lũ phèn bu thì cái của thịt thì nên thấy lọ chị cô hôm đó cái đó là bị mùa thả xe con nhỏ này chặt rồi chà chị cô hôm đó có kia sư chị có thứ hai đó cũ hả thế à vụ tàu pam lo tê mong nhớ là tê thì có cũ lần đó nè giờ mùa tê vừa chờ là chỉ nói đi tê thứ trò chạy trò nè mùa tê vừa chờ là thì của tu của hai đầu co đã lo hết thì của chị qua của chị nhẹ qua của nhẹ chùa chị bón tao bón đỡ của giờ là nó niệm qua tết chờ chị tao thì của hai con nó ta thì có chị tao xe đi có thì có cụ làm một tờ hoặc là sao tông chùa hai sao nữa tiên nhiên tiêu của ba chúng nó cho tu thì của hai đầu co đã lo hết thì của giờ chị tao hồi YouTube cú chỉ nhẹ tờ cho nhau một tí rau gì lâu hạt để cú tuần nên cú thi đi tờ là hại sư để có đã lâu có mất cú thọ cho để nhẹ tí tiếc cú sao là tu cú cú to khe có ta cú sao hạt để có đã lâu có giờ chọn ra cú thiệt khe đó có cú giờ chỉ tuần nâng đa nhớ đi giá ta cũng sợ tu sa là con nông tiệt thổ u mi tu có tu sa và khe của sa giờ đi trả là cũng tiếc khe đâu có và trả có chỉ chứng tổng thì cho lũ ít thả nó cái mốt cơ cái mốt cho đồ điện tim luôn mà của hai đó có đồ đã lâu có hạt tiền tao lúc tết lúc chờ chỉ có đà liễu đi nọ của sa tiền sẽ lớn run rồi có nông nọ có đã lâu như vậy ít tu nên lì hìa lì lô tê hài đan dư nhu lòng hồng trà tê rô tên dù tên nhẹ của xa lạc tàu xa dì chông nâng dì lâu bê xì hài nở gà thỏ của cụ thiết khe gà bê tư rong xì an dì lâu bê tư yếu cứu ở tì bê tư yếu xì lưu vô chá gà chứa mất tên nào là một trò trong dì lâu lên hò giờ lì con họ út thỏ nò sao tên nên cú sao nhiệm mù hả thì nông nhá la là nông bò của chiếc khe thì bán rồi nhá nông nhá la thì xí sử dụng nhá la là
มื่อปอเช่ไปชิป้ามงยงเชียนดาวว่าไปตื้อฉะดาตำลงตุจินจะสังลีนอจันลูว่านึงต่อให้ล้อชนนอเลยเทียจะลีจาลอซี่ตุจินจะสังลีก็จะตุเชียเทียจะสาลีจากูยิ่งจริงต่อให้เตียก็ย่ออีตุจินจะว่าเชียดเชียรงป้าเนี่ยจีเป็นสิ่งชวนลิงชวนตูยิ่งจิตเฉาเกศเฉาใจเคี่ยลอลีกูกูปอต่อให้เตียก็ย่ออีตุจินจะว่าป้าชวนลิงชวนตูยอดต่อหอบเป็ดเตี้ยเฉยยันลานอเทียยอดต่อหอบเตี้ยเฉิมบลอยิ่งกูยิ่งหนอก็รู้ชัวรู้เบวันตูรูหลอนหลังเตเลยเทียกูยิ่งหนอเตาให้เตียก็วัวตูวัวจิงจ่าก็ยิ่งป้าชัวลิงชัวตูเนี่ยจีเป็นสิ่งเสือเสือดาวจอดเนี่ยตูตือแล้วก็ปอดจอดเนี่ยซื้อเจก็ยิ่งป้าชวนชวนทอเอจะให้เตียหรือเล่งหรือตูหอไฮลีจารอนอหอชอบวันเจเทียบีย่าอยู่รู้เชียดเชียรงเจอยู่ยัวเตลีอยู่รู้เชียซื้อยอดตรงแต่เป็นมองต่อวันเม่งจีเตาลอกูกูจียาให้เตียยอให้เตาอีตูเทียนเออเทียกูกูจียาให้เตียยอเจ็ดเตาว่าจีล้อมบีมัวเทียจีนจะเซ็งกับเทียขอนอจะกูกูให้จงเล่งเตาตู่ว่าท่านทอเตาเป๊ะเฉลยจงเล่งเตาตู่ว่ายอดเตาโชว์ยูทูนออีอะบ่เมื่อจันเล่งยอดเตาเตชมิกาเฉลยยิ่งป้าเนี่ยหลอดเตาเป๊ะจะมองยันล่ายอดเตาเตชยันล่าว่าจะจอดเนี่ยตาสีเมื่อจงเล่งเตาตู่เจนอกูขัวเทียกูให้จงขึ้นเขาลีกูให้เตียนอกูอวดช่องเตาเตาเจาะอวดป้าหล่อเทียตาชิมเมื่อเตเชียเจกูเจกึ่งเกาลีเตาเจาะอวดเตาป้าหล่อเทียเอจะให้เตียรงลีตุจินจะสิงหมอนอเอนือลูกเชียดเชียรงเอนือหอป้าเตาชวนเล่งชวนตู่อวดนอเมื่อเกจจอดเนี่ยเทียนอปลัวหล่อนอหนือหอเฉาเทียปุยยาตาชิยาให้เตียตุจินจะนอหนือหอมั่วชับเปล่าเอนือหอจีรู้จะเนี่ยจีเป็นสิ่งเชิดเดาเอนอหนือหอจีปุ๊กเกลอนอหลอนหนือยิ่งยาตุเฉาเทียปุยยอดตรงแต่เป็นมองจะเกจใจเจยิ่งจีมั่วอีคอยอเกลอยอดตรงลีเป็ดเตชยาล่านอเตยาล่าว่าเหลือมั่วชับเปล่าเหลือมั่วเงี้ยมั่วเจียตัวปุ๊กตรงเนี่ยจีเป็นสิ่งเชิดเดาเนี่ยจีเป็นสิ่งยิ่งอวดเฉาเกินเกาลีเทียขัวเกินเกาลีเทียจะนอเรายิ่งเติร์ดเราเฉาอยู่ทุ่งเตาเกินเกาลีเลยเทียตาชีนอเป็ดเตชยลานอยิ่งชีปออีตูให้เตียยอดเจให้เตียตุนตาเอเนียอัวพลูมอเตอร์เนี่ยปูตูตุนนอรัวจุยักขัวให้เตียตุนนอยังตูเชิดเชิดจงชับเลยปูเตาตอนเนี่ยจีเป็ดสิงเชิดเลยกูย้อนลีตูจินจะสิงลีนอหนือยิ่งยออีตูนิ่งเชิดเชิดจงป้าเตาเตาเถาเนี่ยจีเป็ดสิงจีเตาจะเกะจะเนี่ยรอเทียงยอดเตชมิกากูกูปอจงลิงเตาตูยิ่งป้าเนี่ยป้าเจียหลอดเตาเป็ดจะมุ่งยลาเลยยอดจะมุ่งหลอดจัวมุ่งบลอเฉดเดอจงเตาเครื่องเกาลีเทียตาชีกูกู้ปอดเตาให้เตียตูจินใจสิงมัวนอนหรือกู้ย่ออีตูอวปั้นเตาชับเปล่าลีเนื้อเตาเขาลูกกับปั้นตูนอเป้ยจูอีตูยจูหืออีตูอีตูยจูนอมหัวอีตูเอจะให้เตียก็เขาว่าเตารงรอเป้เฉดเดอเกิดมูเกิดตูนอมูเขาย่อให้เตียเขาว่าจีเตารงรอเฉดเดอยจูเตาเกิดตัวว่าเตารงมูเทียไปเปยจูจิช่อเนนูชิจ่าชิเจเลยยันเนนูชิตัดจ่ายัดต่อเขาอยู่ทุ่งนอเปยลุนิงมองเอเทลียวนเจเตาเทียเทลียวเตอเตาลือหายนิงหมู่เทียเขาย่อให้เตียเปยปออีตูลินอไอเขาตุนนอเขาปัดเอาตุนิงจันเย่ลินอไอเปยเขาโยมเจโยมหายเจ้าสนนอไอยันลีตุจินจันนอเนื้อเขาตุเชี่ยเหลอไอเนื้อเขาจีปัดเอาจันนิงจันเย่แล้วเนไอยันจันนิงจันเย่นอไอเล็กที่เขาโยตุเตเล็กที่เขาโยปัดเทียตาชีนอกูกูขโมยไปหลอดลู่หายตัวจินเจอร์ซิงก็ตัวจินเจอร์เทียจะให้เตียนอลวดเตะกับเปย์ยัวเจก็ยัวหายก็บริจาคหลอดก็ชอบตัวเชียเทียเป๊ะจะเนี่ยตอนตัวกูการ์ดเนี่ยนอเป๊ะยิ่งเจียนจงก็เทียเป๊ะยิ่งนอก็ลุกงลุ่มมองต่อลู่ก็ยัยตัวนิ่งเชียดเชียรงป้าเต่าเนี่ยจีเป๊ะสิงชวนลิงชวนตู่จงขึ้นเกาหลีเทียยอดตรงเดเป้เราเป้ยิงซาป้าชวนลิงชวนตูลิก็เทียตาชีวิยาเป้ลุนิงจอดเนี่ยเอเป้ยิงป้าชีเตาเราจอดนิ่งจอดเนี่ยเอเป้เจอหายเตียลุนอเชียซาเตาเราเป้ยิงอวดชีเตาลิเทียเอกูกู้จงเชียนเตาว่ากูกู้เตาเป้าอีตู้จินจอดจงลิก็เหนือกู้ยออีตู้ว่านอมลุจอดเนี่ยจีลาเป้สิงเฉดเดอเอก็ปอดตุ้ดจอดเนี่ยเราก็หอยป้าตุ้ดเตะเกินเจมูเลยยาตอนเตะเทียเอกเป้มงเฉดเดอเทลียัวเจ้าเตาลือหายนิ่งวิยาเป้มงเอจีป้าคือนอคือเฮาเทียจีมัวลีลือหายนิ่งเอเป้เทลีป้องกาทำบริโนเทีย
เจกูมัวไปลอลูไฮลินอดอตุจินจาสิงลีนอซื้อเอยไฮเตียนอกูฮอไฮขอตื้อยั่วเกลอลอทอเนชะดอฮอจาลุจีปุตอกูวีกูยออิตุมิญั่วยาวปุตอกาตอนจีซื้อเจกูกูจิปอไฮขอใช้เสียกีเทียขอจีญอไฮลอกูตื้อจีมัวไฮขอจีจีญอไฮลอกูตื้อมัวไฮตอหนอลอเทียเจนอเนจอพุงยือชะดอฮอใช้เทียฮอหนอลอลอนี่ฮอกูขอตื้อกูไฮจียอลอเนฮอจาลุจีปุตอกูเทียในหอชมแต่เทียตกูให้เตียกูให้คลอนอจียอละเอตอหรือเรากูมาลีหอนอมคอมูลยาตอนเตเทียเจียนยอตอนแต่กูกูก็มัวลุ่ยจนเตาเตาตุจินเจอสิงลีนอเทียหนึ่งกูเตาป้าจงลิงเตาตูยอเตาหอกเตชเฉยนละนอละยอลีนอขอจีนยอมาเป๊ะจอมมองฉะดายวดจูเตาอวดเจ้าเตาตุจินเจอสิงลีนอวีนุยาอิตุนิงว่าเชียรงเอป้าชนลิงชัวตูทองจีเกจันเย่รอยัดดอกหอกป้านอกูมดหลวงชนดาวดาวอีจงพุ่งยื้อเทียจงเนียจงจีเฉดเดอป้าเชิงกากูกูว่าเทียเชียหายเตียได้จะพุ่งยื้อเทียจันเนียจันจียอจีจอกูปอเจเนียยัวเจ้ากูอันดูรูป้าเชิงกากูอันดูรูมดเลยยาตอนเต้เทีย